నవతరానికి నాంది నవ్య కార్యక్రమానికి స్వాగతం. పాలనురుగ లాంటి రంగుతో మెరిసిపోయే ముత్యాలకి తరాలు మారినా తరగని ఆదరణ. ఒకప్పుడు బంగారం ఉన్నా లేకున్నా ఆడపిల్ల మెడలో ఒక ముత్యాల దండ మాత్రం ఉండేది. ఇంకొన్నిసార్లు స్తోమతను బట్టి వాటిని బంగారు, రాగి, వెండి తీగలతో అల్లించుకుని గొలుసుల్లా వేసుకునేవారు. ఇంకాస్త చిన్న పరిణామంలో ఉండే ముత్యాలను 2-3 వరుసల్లో గుచ్చి వేసుకోవటం కూడా నిన్నటి తరం ఫ్యాషనే అంటున్నారు నిపుణులు. మరిన్ని విషయాలు తెలుసుకునే ముందు నవ్యలో డిజైనరీ కాన్సెప్ట్ చూద్దాం. ఈరోజు మనం పిల్లలకి చాలా ఇష్టమైన కార్టూన్ క్యారెక్టర్ ఒకటి చేద్దాం నేర్చుకుందాం, యాంగ్రీ బర్డ్. సో దానికి కావాల్సిన మెటీరియల్ క్లే అండ్ కొంచెం నైఫ్ అండ్ అదర్ టూల్స్. సో ఫస్ట్ యాంగ్రీ బర్డ్ ఫేస్కి ఒక చిన్న రౌండ్ బాల్ తీసుకోవాలి, నీట్గా రౌండ్గా చేసుకోవాలి. చేసుకున్న తర్వాత దీన్ని స్మూత్ చేసుకోవాలి. ఇది ఫేస్ అవుతుందండి. ఫేస్ అయిపోయిందండి. ఫేస్ అయిపోయిన తర్వాత ఇప్పుడు ఐస్ చేసుకోవాలి. ఐస్కి ఒక ఇంత చిన్న సైజ్ బాల్స్ ఒక 2 తీసుకోవాలి. ఈ 2 బాల్స్ని బాదాం షేప్లోకి తెచ్చుకోవాలి. రెండింటిని బాదాం షేప్లోకి తెచ్చుకుని ఐస్ ప్లేస్ చూసుకుని ఇలాగ పెట్టుకోవాలి. పెట్టుకుని ఇలాగ ప్రెస్ చేయాలి. తర్వాత ఐబ్రోస్కి ఒక చిన్న రౌండ్ చేసుకుని రోలింగ్ పిన్తో రోల్ చేసుకోవాలి. యాంగ్రీ బర్డ్ ఐబ్రోస్ వి షేప్లో ఉంటాయి కదండి. సో వి షేప్ మార్క్ చేసుకుని ఇలాగ కట్ చేసుకోవాలి. ఐబ్రోస్ కట్ చేసుకున్న తర్వాత ఈ వీ షేప్ ఒకసారి ఇలా పెట్టి చూసుకోవాలి. చూసుకుని సైజ్ కరెక్ట్గా వస్తే దాన్ని అటాచ్ చేసుకోవాలి. కొంచెం వాటర్ పెట్టి అటాచ్ చేసుకోవాలి. అటాచ్ చేసుకున్న తర్వాత ఒకసారి యాంగ్రీ బర్డ్ అంతా స్మూత్ చేసుకోవాలి. ఐస్, ఐబ్రోస్ అన్నీ అటాచ్ అయ్యేలాగా చూసుకోవాలి. స్మూత్గా చేసుకున్న తర్వాత ఇప్పుడు యాంగ్రీ బర్డ్ మౌత్ చేసుకోవాలండి. ఆ మౌత్కి ఒక చిన్న సైజ్ రౌండ్ బాల్ తీసుకోవాలి. ఈ సైజు రౌండ్ బాల్ తీసుకోవాలి. తీసుకుని దీన్ని కోన్ షేప్ కింద చేసుకోవాలి. ఇలాగా 2-3 టైమ్స్ ప్రెస్ చేసి కోన్ షేప్ కింద తీసుకురావాలి. ఇలా వచ్చిన తర్వాత దీనికి మధ్యలో కట్ చేయాలి.
మౌత్ ఓపెన్ చేసినట్టు కట్ చేయాలి. ఇలా స్లోగా కట్ చేస్తూ కొంచెం ఓపెన్ చేయాలి. ఇప్పుడు ఇలా కట్ చేసిన దాన్ని మనం ఇక్కడ అటాచ్ చేసుకోవాలి. అగైన్ కొంచెం వాటర్ పెట్టి ఇక్కడ ఇలా పెట్టి ట్విస్ట్ చేసి అటాచ్ చేయాలి. ఇలా అటాచ్ చేసుకోవాలి. అటాచ్ చేసుకున్న తర్వాత యాంగ్రీ బర్డ్కి ఇక్కడ 2 ఫెదర్స్ వస్తాయండి. సో ఆ 2 ఫెదర్స్ ఇప్పుడు చేద్దాం. ఆ 2 ఫెదర్స్కి 2 చిన్న సైజ్ బాల్స్ తీసుకోవాలి. ఒకటి కొంచెం పెద్దగా, ఒకటి కొంచెం చిన్నగా తీసుకుని ఇందాక ఐస్కి చేసుకున్నట్టే బాదాం షేప్ లాగా చేయాలి. ఇలా చేసిన తర్వాత దాన్ని ప్రెస్ చేయాలి. రెండింటిని ప్రెస్ చేసి ఇక్కడ అటాచ్ చేయాలి. యాంగ్రీ బర్డ్కి క్రాస్గా ఉంటాయండి ఇలాగ 2 ఫెదర్స్. సో ఇలాగ క్రాస్గా అటాచ్ చేయాలి. అలా పెట్టి వెనకాల స్మచ్ చేయాలి. ఇలా చేసి ఒకసారి స్మూత్ చేసుకుంటే యాంగ్రీ బర్డ్ రెడీ అయిపోతుంది. ఇలా చేసుకుంటే యాంగ్రీ బర్డ్ రెడీ అయిపోతుంది అండి. దీన్ని పిల్లలు పేపర్ వెయిట్ లాగా కూడా యూస్ చేయొచ్చు. లేకపోతే చిన్న సైజులో చేసుకుంటే పెన్ వెనకాల, పెన్సిల్ వెనకాల పెట్టుకునే పెన్సిల్ క్యాప్ లాగా కూడా యూస్ చేసుకోవచ్చు. చూసారుగా డిజైనరీ కాన్సెప్ట్. ఇక ఇప్పుడు అమ్మాయిలు రూటు మార్చారు. సాంప్రదాయ నగలకి ఆధునిక సగుబులు అద్దుతున్నారు. అచ్చంగా ముత్యాల నగలే కాదు, వెండి, బంగారు, 1 గ్రామ్ గోల్డ్ ఇలా ఏ రకమైనా సరే వాటికి అదనపు హంగులు ముత్యాలే తెచ్చిపెడుతున్నాయి. అలానే కాస్త చిన్న పరిణామంలో ఉండే ఒకప్పటి గుత్తపూసల హారాలు, నెక్లెస్లు ఆధునికంగా హొయలు